안녕하십니까 우리 친구들 반갑습니다. 저는 거창 목재문화체험장에서 근무하고 있는 백진섭 선생님입니다. 모두 반갑습니다. 우리 친구들 코로나19 때문에 다들 개학 시기가 연기가 되고 집에서들 다 있죠. 그리고 온라인으로 수업을 하고 있을 텐데요. 답답한 마음이 다 있을 겁니다. 엄마 아빠나 선생님도 답답해요. 우리 친구들도 더 답답할 줄 압니다. 그래서 우리 친구들 팀여자 프로젝트 목공체험 어떻게 하냐고요? 이제는 체험장에 오지 않고 집에서 할 수 있도록 저희들이 목공 체험 프로그램을 준비했습니다. 우리 친구들 아마 엄마나 아빠가 아니면 할머니 할아버지가 우리 친구들에게 이렇게 생긴 상자를 선물하지 않았나요? 자, 이 속에 뭐가 들어있을까요? 여기에는 공룡이 숨어 있습니다. 자, 우리 친구들 자기 상자를 한번 열어보도록 할까요? 자, 선생님 한번 열어보겠습니다. 이렇게 당겨서 열리죠. 자, 선생님 상자에는 이렇게 생긴 공룡이 숨어 있습니다. 혹시 선생님이 들고 있는 이 나무 공룡 이름이 뭔지 알아요? 맞습니다. 스테고사우루스입니다. 오늘은 선생님이 이렇게 생긴 스테고사우루스 나무 공룡을 가지고 수업을 진행하도록 하겠습니다. 먼저 상자에 재료들이 다 들어있는지 확인해 보도록 하겠습니다. 자, 공룡이 몸이 되는 큰 나무판이 있고요. 자, 그리고 이렇게 생긴 바퀴가 몇 개? 4개가 있습니다. 4개. 다 있나요? 네. 그리고 봉지에 들어가 있는 나무 못이 있죠. 이건 나중에 바퀴를 연결할 때 쓰는 바퀴 연결 나무입니다. 그리고 마지막으로 이렇게 생긴 막대가 있나요? 있죠. 자, 이건 이름이 모래막대기라고 합니다. 작은 모래알들이 이 막대기에 붙여서 이 모래막대기로 나무에 흠이 난 곳이라든지 가시라든지 이런 것을 매끄럽게 해줄 때 사용되는 겁니다. 자, 그럼 우리 친구들 상자에 있는 재료들을 다 확인했으니 이제부터 수업을 시작하도록 하겠습니다. 네, 우리 친구들 우리가 공룡 만들기 전에 필요한 것들이 몇 가지 있어요. 뭐가 필요하냐면 여기 보이는 매직이라든지 아니면 사인펜 아니면 크레파스도 괜찮습니다. 나무에 색을 칠할 수 있는 것들이면 다 괜찮습니다. 자, 그리고 나무망치가 필요합니다. 그런데 우리 집에는 나무망치도 없고 쇠망치도 없어요. 이런 친구들이 있죠. 그런 친구들은 깨지지 않는 단단한 것들을 준비하면 됩니다. 선생님이 생각하는 단단한 것들은 엄마 화장품 중에서 단단한 화장품 용기가 있어요. 그런 것들로 두들겨도 되고요. 아니면은 쇠로 된 그릇을 가지고 이용해도 됩니다. 어떤 거든지 상관은 없어요. 아시겠죠? 자, 그런 것들을 책상에 이렇게 갖다 놓고 합니다. 자, 그리고 아까 선생님 말씀드렸던 이게 뭐라고 했죠? 모래막대기라고 하죠? 이 모래막대기로 지금 나무 공룡의 때를 벗겨줄 거예요. 나무 공룡의 때는 뭘까요? 나무죠. 가시도 있고 거칠거칠한 것도 있고 그곳을 이 모래막대기로 갈아낼 겁니다. 자, 그럼 우리 친구 한 손에는 모래막대기, 한 손에는 나무 공룡을 들고 선생님을 따라서 곱게 갈아보도록 하겠습니다. 먼저 모서리 부분부터 갈도록 하겠습니다. 보면서 내 나무 공룡에는 가시가 너무 많아. 그런 친구들은 더 많이 해야 되겠고 내 나무 공룡에는 가시가 없네. 이런 친구들은 모서리가 날카로운 부분을 갖다 가지고
갈아내면 되겠습니다. 자, 선생님처럼 따라 해보겠습니다. 선생님 빠르죠? 우리 친구들 빨리 안 해도 됩니다. 천천히 해도 됩니다. 지금 이 시간은 급하게 할 필요는 없고요. 천천히 해보면 되겠습니다. 자, 한쪽으로 했으면 반대편도 똑같이 해보도록 하겠습니다. 사이사이 확인해 보면서 해보도록 할게요. 이 과정이 제일 중요한 이유는 가시들이 친구들 손에 찔릴 수도 있겠죠. 거칠고 칠한 면이 있으면 어떨까요? 나중에 색칠을 할 때 잘 색이 스며들지 않습니다. 그래서 사포로 모래막대기로 지금 하고 있는 거예요. 몸체를 모래막대기로 잘 갈아냈죠. 지금은 준비한 사인펜으로 색을 칠해 보도록 하겠습니다. 색을 칠하는 거는 선생님이 알려준 대로 안 해도 됩니다. 우리 친구들이 생각하는 색깔, 우리 친구들이 생각하는 공룡의 모습들을 그대로 그리면 됩니다. 선생님은 미리 만들어 놓은 게 있어요. 자, 몸 색깔이 어때요? 빨갛죠? 그리고 이렇게 껍질의 모습을 갈색으로 칠해봤습니다. 우리 친구들은 나무공룡에 어떤 색깔의 옷을 입힐까요? 네, 선생님은 공룡의 몸에다가 이렇게 색을 칠해봤어요. 우리 친구들도 공룡의 몸에 어떤 색깔을 칠하고 꾸몄는지 궁금합니다. 자, 이렇게 준비된 사람들은 이제 뭘 해야 될까요? 바퀴를 만들어야 되겠죠? 자, 이렇게 생긴 바퀴가 4개가 있죠? 그러면 나무 막대기 있죠? 하나를 이렇게 꽂아보도록 하겠습니다. 잘 안 되는 친구들은 망치나 단단한 물건으로 이렇게 한 개, 이렇게 2개를 준비를 합니다. 그리고 공룡의 몸에다가 이렇게 끼워보도록 할게요. 자, 그래서 뒤집어서 이렇게 보면은 반대쪽으로 나무막대기가 튀어나왔죠. 자, 그러면 나머지 2개의 바퀴도 이렇게 결합을 시키면 됩니다. 친구들 어렵지는 않죠? 혹시 혼자 하기 힘든 친구는 주위의 어른들한테 도움을 받아도 됩니다. 우리 친구들 자신만의 나무공룡 다 만들었나요? 선생님도 이렇게 만들었습니다. 우리 친구들 코로나19 때문에 답답했던 거 잠시나마 잊을 수 있었나요? 항상 건강하고 다음에 또 만나기를 기대하면서 여기서 마치도록 하겠습니다. 감사합니다.